เพียงพี่น้องเบิ่ง น้ำบักหลายเลยพุ้นน่ะ โอ้ย ตกคืนแลงเดียวเนาะ ตกแลงเดียวเป็นตั้ง 2 ชั่วโมง คืนนี้ มื้อวาน ตกแต่ 5 โมง 4 โมง 5 โมงอะ เบิ่งน้ำหลาย โอ้ย คัก บัดนี้บ่มีหม่องให้งัวกินหญ้าแล้ว บัดนี้น้ำหลายปานใด โอ้ย ทางใดตกแน่มื้อคืนนี่ โอ้ย อึ่งฮ้องแซวเลยมื้อนี้ ทั้งกบทั้งอึ่งฮ้อง บ่ได้มาจับ นอนฟัง นอนฟังอย่างเดียว บ่มีแนวหาพี่น้องเอ้ย เฮ็ดจั่งใด มื้อนี้ต้องไปหาแนวมาไว้ถ้าจับอึ่งจับกบก่อน บ่ได้เตรียมพร้อมจักอย่างเลยพี่น้องเอ้ย เบิ่ง อู้ย สะออนละน้ำ เอิ้นหาแต่ฝนแต่น้ำไหลเพิ่นมา มาจนว่าเต็มเลย พุ้นน่ะ เต็มไฮ่นาเลยพี่น้อง เบิ่ง โอ้ เบิ่งมื้อนี้มันสิตกบ่นี่ ฟ้ามันเป็นลายๆนี่ มันสิตกบ่ ถ้าตกนี่ก็สิเต็มเลยล่ะนี่ บ่มีหม่องคัดออกไป ถ้าน้ำขังแล้ว คัดลงสาก็เต็มหมดแล้ว บ่มีห้วยมีฮ่อมเนาะ บ่มีห้วยมีฮ่อมพอน้ำสิไหลไป ก็ต้องรอให้น้ำแห้ง ดินแห้งจั่งค่อยสิไถได้ ทางบ้านพวกเจ้าเป็นจั่งใดพี่น้องเอ้ย เป็นจั่งใดน้ำ ฝนตกแฮงคักโพด เอา สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ก่อนครับ ไว้เท่านี้ก่อน เบิ่ง สิไปเบิ่งนาพุ้นอีกนะ นาไกลเนาะ นาโคก สิเป็นจั่งใด นาทางไกล พุ้นล่ะ เลาะบ้านนั่น ตำบลเมืองไผ่นะ เขตตำบลเมืองไผ่เนาะ สิไปเลาะเบิ่งทางพุ้นก่อน ว่าสิเป็นจั่งใด เอา สำหรับคลิปนี้ก็ส่ำนี้ล่ะครับ ไปเบิ่งนำกัน